국립공원의 상징 깃대종 식물 21종. 깃대종이란 특정 지역의 생태 질이 문화적 특성을 반영하는 상징적인 야생 동식물로서 사람들이 보호해야 할 필요성을 인정하는 종을 말합니다. 국립공원 깃대종 식물은 21종입니다. 설악산 국립공원 깃대종 식물은 눈잣나무입니다. 북방계 고산 식물로 국내에서는 유일하게 설악산 대청봉에만 자생하는 소나무가 상록관목입니다. 오대산 국립공원 깃대종 식물은 노랑무늬 북꽃입니다. 높은 산의 능선의 풀밭이나 숲속에 자생하는 북꽃과의 여러 해살이 풀입니다. 북한산 국립공원 깃대종 식물은 산개나리입니다. 북한산에서 처음 발견된 물풀의 나무가 낙엽 관목으로 개나리보다 꽃잎의 형태가 길고 색이 연합니다. 치악산 국립공원 깃대종 식물은 금강초롱꽃입니다. 금강산에서 처음 발견된 대표적인 고산 식물로 초롱꽃과의 여러 해살이 풀입니다. 태백산 국립공원 깃대종 식물은 주목입니다. 주목과 상록교목으로 국가기후변화 지표종이며 태백산 고산지를 대표하는 식물입니다. 해안의 안국립공원 깃대종 식물은 매화마름입니다. 멸종위기야 생생물 2급이며 미나리아 제빛과 여러 해살이 수생식물로 꽃은 물매화, 잎은 붕어마름을 닮았습니다. 월악산국립공원 깃대종 식물은 솔나리입니다. 고산지대에 자라는 백합과 여러 해살이 풀러 잎이 솔잎처럼 가늘게 생겼습니다. 소백산국립공원 깃대종 식물은 모데미풀입니다. 미나리아 제비과 여러 해살이 풀로 우리나라 고유종이며 지리산 모데미굴에서 처음 발견되었습니다. 계룡산국립공원 깃대종 식물은 땡땡이풀입니다. 매자나무가 여러 해살이 풀러 관상 가치가 높아 채취로 인한 훼손 위험이 높습니다. 한라산국립공원과 덕유산국립공원 깃대종 식물은 구상나무입니다. 소나무과 상록교목으로 우리나라 고유종이며 덕유산이 가장 북쪽에 위치하는 자생지입니다. 기후변화로 인한 고사계 채수가 증가하고 있는 세계자연보전연맹 적색목록 멸종위기종입니다. 속리산 국립공원 깃대종 식물은 망개나무입니다. 갈매나무과의 낙엽교목으로 속리산 괴산 사담리 제천 송계리 자생지는 천연기념물로 지정되었습니다. 주황산 국립공원 깃대종 식물은 둥근 잎광의 비름입니다. 우리나라 중북부 이북에서 자라는 돌나물과 여러 해살이 풀로 주황산에서 처음 발견되었습니다. 내장산 국립공원 깃대종 식물은 진노랑 상사화입니다. 멸종위기야생 생물 2급으로 우리나라에만 분포하는 수선화과 여러 해살이 풀입니다. 지리산 국립공원 깃대종 식물은 희열이입니다. 우리나라에만 자생하는 조롱나무가 낙엽 관목으로 봄의 전령사로 불리는 나무입니다. 변산반도 국립공원 깃대종 식물은 변산바람꽃입니다. 1993년 변산반도에서 처음 발견된 미나리아 제빛과 여러 해살이 풀입니다. 무등산 국립공원 깃대종 식물은 털조작나무입니다. 농나무가 낙엽 관목이며 우리나라와 일본에만 자라는 관상 가치와 학술적 가치가 높은 나무입니다. 경주국립공원 깃대종 식물은 소나무입니다. 우리나라의 대표적인 상록 침엽 교목으로 한국인이 가장 좋아하는 나무이기도 합니다. 가야산 국립공원 깃대종 식물은 가야산 은분추입니다. 가야산에서 처음 발견된 국화과 여러 해살이 풀이지만 분추와 같은 분류군으로 보는 견해도 있습니다. 월출산 국립공원 깃대종 식물은 끈끈이 주걱입니다. 끈끈이 기계과의 여러 해살이 풀러 산지 습지에 서식하는 대표적인 식충 식물입니다. 다도해해산 국립공원 깃대종 식물은
풍란입니다. 무분별한 채취로 인해 개체수가 급감한 멸종위기야 생생물 2급 난초가 여러 해살이 풀입니다. 한려해상 국립공원 깃대종 식물은 거머리 말입니다. 해초류라고 부르며 해수 중에 생육하는 석시식물로 꽃이 피고 종자를 맺는 현아식물입니다.